నమస్తే అండి. వెల్కమ్ టు భూమి ఇన్ఫ్రాస్ట్రక్చర్. మీరు చూస్తున్నటువంటి ఈ ప్రాపర్టీ 2 ఎకరాల ల్యాండ్ సేల్కి అయితే వచ్చింది. ఈ ల్యాండ్ నెల్లూరు జిల్లా వెంకటాచలం మండలంలో అయితే ఉంది. ఈ ల్యాండ్ సిమెంట్ రోడ్డుకి ఉంటుంది. పొలం చుట్టుపక్కల నిమ్మ తోటలు అయితే ఉన్నాయి. ఈ ల్యాండ్లో ప్రస్తుతం వరి, నిమ్మ పంట వేశారు. ఈ ల్యాండ్లో ఒక బోర్ కూడా ఉన్నది. ఈ ల్యాండ్ గ్రామానికి పక్కనే ఉంది. దగ్గరలో చెరువు కూడా ఉంటుంది. ఈ ల్యాండ్ అన్ని రకాల పంటలకి అనుకూలమైన ల్యాండ్. ప్రస్తుతం రైతు 1 ఎకరా ధర 25 లక్షలుగా చెప్తున్నారు. ధర స్లైస్లీ నెగోషియబుల్. ఈ ల్యాండ్ నెల్లూరు నుంచి 20 కిలోమీటర్ల దూరంలో అయితే ఉంటుంది. మా వద్ద అన్ని రకాల బ్యాంక్ లోన్స్ అనగా పర్సనల్ లోన్స్, ప్రాపర్టీ లోన్స్, మార్టిగేజ్ లోన్స్ ఇప్పించబడును. వ్యవసాయ భూములు, ఇల్లు, ఫ్లాట్స్ అమ్మదలిచిన లేదా కొనదలిచిన మా కాంటాక్ట్ నెంబర్ని సంప్రదించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.